น้องอุ้มจ้า น้องอิมจ้า มาพ้อกันอีกแล้ว เสียงแจ๋วๆ ฝาแฝดน้อย น้องอุ้มอิม คนผู้หาใหญ่อีกแล้วจ้า คุณผู้ชมจ้า ว้าว น้องอุ้มอิมสิพากันมากินขนมเส้นราดน้ำตำบักหุ่งจ้าจ้า แม่นแล้วจ้า กะสิมีปลาหมึกลวกนำจ้าจ้า แล้วกะสิมีโบโลนานำจ้า แม่นแล้วจ้า ขอบๆ นี่กะสิเป็นผักต่างๆ เด้อจ้า เอาไว้ถ้ากินกับจ้า แม่นแล้วจ้า และนี่ก็คือ นี่เด้อจ้า เป็นน้ำตำบักหุ่งเนาะจ้า น้องอุ้มอิมพากันตำเสร็จแล้วเด้อจ้า แต่ว่าครกนี่น้องอุ้มอิมพากันลงทุนไปซื้อมาเด้อจ้า ตอนนี้น้องอุ้มอิมก็อยู่ชลบุรีคือเก่านั่นล่ะจ้า เพราะว่าตำบักหุ่งอยู่ชลบุรีนี่ขายแพงๆ เด้อจ้า ทั้งได้น้อยหน่อยเด้อจ้า กินบ่อิ่มแหมจ้า ก็เลยได้ลงทุนซื้อครกเองนี่ล่ะจ้า แม่นจ้า ก็ซั่นเฮามาราดกันเลยเด้อจ้า หนึ่ง สอง สาม ว้าว ป๊าด เป็นตาแซ่บบ่จ้า และตอนนี้ก็ถึงเวลาที่น้องอุ้มอิมรอคอยแล้วเด้อจ้า ถึงเวลาที่เฮาสิได้กินแล้วติอิม แม่นแล้วอุ้ม แต่ว่าก่อนเฮาสิกินเด้อจ้า เฮาก็ต้องเอามือมาซั่วซั่วนี่เด้อจ้า ให้มันเข้ากันเด้อจ้า ให้ขนมเส้นกับน้ำตำบักหุ่งนี่เข้ากันเด้อจ้า เสียงข้างบ้านจ้า ข้างห้องเด้อจ้า อึ๊บ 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 อยู่ชลบุรีนี่ก็หลายๆ เด้อจ้า แม่นจ้า อิมบ่แม่นมันขึ้นรถมากับเฮาเต จากขอนแก่นมาชลบุรีนี่ เขาว่ามันตายแล้วล่ะ คันมันตามเฮามา เสร็จแล้วเด้อจ้า ว้าว ก็ซั่นเฮามากินกันเลยดีกว่านะจ้า น้องอุ้มอิมนี่บ่ถนัดใช้ช้อนเด้อจ้า ขออนุญาตใช้มือเด้อจ้า กรอบคักจ้า โบโลนาเด้อจ้า แซ่บอีหลีจ้า ป๊าด เป็นตาแซ่บบ่จ้าคุณผู้ชม แต่ว่าน้องอิมกินแล้วแซ่บอีหลีเด้อจ้า ป๊าด น้องอิมเห็นแล้วนี่ คิดฮอดบ้านเลยจ้า คิดฮอดขอนแก่นเลยจ้า ก็สิหลงว่าโบเลนาโบสเด้จ้า บ่ชื่อบานาน่าโบสสำหรับอิ๋ม แซ่บจ้า คุณผู้ชมจ๊ะ สำหรับคุณผู้ชมท่านใดนี่ที่อยู่ขอนแก่นคือจั่งน้องอิ๋ม แล้วก็ไปทางอื่นเด้อจ้า แบบบ่ได้อยู่ขอนแก่นเด้อจ้า เห็นน้องอุ๋มอิ๋มแล้วนี่คิดฮอดบ้านบ่จ้า น้องอิ๋มก็คิดฮอดบ้านคือกันนั่นล่ะจ้า ป๊าด ผักบุ้งกรอบดีจ้ะ ผักอิหยังมันก็กรอบไปซุอันนั่นล่ะ อันนี้ก็กรอบ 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 ว้าว อู้ เข้ากับบรรยากาศดีจ้ะ เย็นๆ จ้ะ อยากกินนำน้องอุ๋มอิ๋มแม่นบ่จ้า ว้าว โอ้ โบโลนานี่ถืกปลาแดกแซ่บๆ เด้อจ้า ตอนแรกนี่น้องอิ๋มนึกว่าโบโลนามันเป็นของฝรั่ง ที่นี่ถืกปลาแดกโคตรแซ่บเลยเด้อจ้า โอ้ แมงวันนี่นะ สิอิ่มแล้วล่ะ อิ่มแล้ว อิ่มแล้ว อิ่มแล้วเด้อจ้า สิหนีจากคุณผู้ชมเด้อจ้า ไปที่นี่ กะซั้นน้องอุ๋มอิ๋มขอลาก่อนเด้อจ้า แม่นแล้วจ้า ขอขอบคุณพี่ๆ คนใดที่ติดตามน้องอุ๋มอิ๋มเด้อจ้า ก็ขอให้ร่ำๆ รวยๆ อยู่ดีมีแฮงเด้อจ้า สาธุ สาธุ แต่สำหรับผู้ใดที่ยังบ่กดติดตาม กดไลค์ กดแชร์ให้น้องอุ๋มอิ๋ม ก็อย่าลืมกดไลค์ กดแชร์ให้น้องอุ๋มอิ๋มนำแหน่เด้อจ้า แล้วก็อย่าลืมกดติดตามช่องอุ๋มอิ๋มนะจ๊ะ นำแหน่เด้อจ้า แม่นแล้วจ้า เพื่อสิบ่พลาดคลิปใหม่ๆ จากน้องอุ๋มอิ๋มจ้า แม่นแล้วจ้า แต่ว่าคันพี่ๆ คนใดนี่ เห็นน้องอุ๋มอิ๋มกินแล้วกะอยากกินนำน้องอุ๋มอิ๋มกะต้องขออภัยหลายๆ เด้อจ้า แม่นแล้วจ้า กะซั้นเฮาสองคนก็ต้องขอตัวลาไปก่อน สวัสดีจ้า บ๊ายบาย อุ้ย แซ่บคักเลย อุ้ย อากาศเย็น เย็นสบายอีหลีนะอุ๋ม บรรยากาศดีดี ปาดเบิ่งสภาพ